時候，你為我死。耶穌，我感謝你，因你對我真好，背負我重擔，你是拯救我的主。因你愛我，你救我脫離罪惡捆綁，因此獻上，替我還清罪債，永無止境的愛，追隨我一生。我降服於你，讓你愛我，因你愛我，你為我承擔罪的代價，遍體鱗傷，讓我身體安康，永無止境的愛，追隨我一生。我降服於你，讓你愛我。耶穌，我屬你，因你救贖我。你的恩惠時刻保護我，信靠你。耶穌，我讚美你，因你真心愛我，賜予我宏恩，你的公義引領我，因你愛我，你救我脫離罪惡捆綁，因此獻上，替我還清罪債，永無止境的愛，追隨我一生。我降服於你，讓你愛我，因你愛我，你為我承擔罪的代價，遍體鱗傷，讓我身體安康，永無止境的愛，追隨我一生。我降服於你，讓你愛我，永無止境的愛，追隨我一生。我降服於你，讓你愛我。站在大海邊，才發現自己是多渺小。登上最高山，才發現天有多高。浩瀚的宇宙中，我真的微不足道，像灰塵，消失也沒人知道。夜空的星星，彷彿在對著我微微笑。輕聲告訴我，一切他都看見了。我所有掙扎，所有軟弱和跌倒，將成為主恩典的記號。當我呼求，耶穌聽見我的禱告，千萬人中，他竟關心我的需要。走過的路，有歡笑，有淚水，都留下主恩典的記號。在風雨中，耶穌將我緊緊擁抱，我深知道，他是我永遠的依靠。走過的路，有歡笑，有淚水，將成為主恩典的記號。站在大海邊，才發現自己是多渺小。登上最高山，才發現天有多高。浩瀚的宇宙中，我真的微不足道，像灰塵，消失也沒人知道。夜空的星星，彷彿在對著我微微笑，輕聲告訴我，一切他都看見了。我所有掙扎，所有軟弱和跌倒，將成為主恩典的記號。當我呼求，耶穌聽見我的禱告，千萬人中，他竟關心我的需要。走過的路，有歡笑，有淚水，都留下主恩典的記號。在風雨中，耶穌將我緊緊擁抱，我深知道，他是我永遠的依靠。走過的路，有歡笑，有淚水，將成為主恩典的記號。當我呼求，耶穌聽見我的禱告，千萬人中，他竟關心我的需要。走過的路，有歡笑，有淚水，都留下主恩典的記號。在風雨中，耶穌將我緊緊擁抱，我深知道，他是我永遠的依靠。走過的路，有歡笑，有淚水，將成為主恩典的記號。走過的路，有歡笑，有淚水，將成為主恩典的記號。嗨，大家好，我是Sean。最近我們新造教會的敬拜團以流行歌的曲風重新包裝了五首詩歌，我很榮幸能夠參與其中兩首的錄製。第一首是與Alicia合唱的《你是恩》和這首《獻祭》。這些歌曲的靈感來自於平約瑟牧師的講道。我們希望你們能夠通過平約瑟牧師的講道來經歷這恩典的革新，也希望你們能通過這些歌曲來表達你們對上帝的信心和讚美。感謝你們，上帝祝福。 坦然無懼，我來到施恩的寶座前，將你的名所當得的榮耀歸給你。 凡親近你的，必須藉著血的獻祭。哦，你只一次獻上自己，成就我到底。 哦，我怎麼會不配當你的兒女？你赦免了我的罪孽，你使我得見慈愛和憐憫，你全心聽我的聲音。 主，你向我仰臉，安慰和幫助，將平安充滿我的心。主，你保護我，保護我性命，是靠著你建立我心。Yeah, come on. 坦然無懼，我來到施恩的寶座前，將你的名所當得榮耀歸給你。 凡親近你的，必須藉著血的獻祭。哦，你只一次獻上自己，拯救我到底。 哦，我怎麼會不配當你的兒女？你赦免了我的罪孽， 你使我得見慈愛和憐憫，你全心聽我的聲音。 主，你向我仰臉，安慰和幫助，將平安充滿我的心。 主，你保護我，保護我性命， 是靠著你建立我心。諸神之中，誰能與你相比？ 誰能與你相比？家好，屋下个好無？來，𠊎請你來企䟘起來，自家來拍手分主耶穌上帝。哈利路亞！當熱情手做手聽，主耶穌恁愛你。 主耶穌恁愛你。 呀，感謝弟兄姊妹，呀，今下就𠊎都看到恁歡喜啊，主耶穌阿爸，又話你自家來讚美主，阿們。呀，自家今日个時間來，這個恁好个時間，自家來真正來讚美主，來榮耀主，阿們，阿們，來拍手分主耶穌上帝。哈利路亞。謝謝自家來拍手分主耶穌上帝。攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，繼續講，期待到將來。毋好因為若錢財，你兜儕緊當加下來。毋好因為若錢財，你兜儕吂愛悔改。毋好因為若錢財，你兜儕緊當加下來。毋好因為若錢財，你兜儕吂愛悔改。攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，繼續講，期待到將來。毋好因為若錢財，你兜儕緊當加下來。毋好因為若錢財，你兜儕吂愛悔改。毋好因為若錢財，毋好因為若錢財，你兜儕緊當加下來。毋好因為若錢財，你兜儕吂愛悔改。攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，繼續講，期待到將來。毋好因為若錢財，毋好因為若錢財，你兜儕緊當加下來。毋好因為若錢財，你兜儕吂愛悔改。毋好因為若錢財，你兜儕緊當加下來。毋好因為若錢財，你兜儕吂愛悔改。毋好因為若錢財，你兜儕緊當加下來。毋好因為若錢財，你兜儕吂愛悔改。你兜儕緊當加下來，耶穌講，耶穌講，期待到將來。哈利路亞！拍手分主耶穌上帝，講一聲哈利路亞！哈利路亞！講一聲手做手聽，愛記得主耶穌个話。阿們，阿們，哈利路亞！𠊎就一隻个朋友，恁專心，佢也毋識放忒𠊎單儕在裡。𠊎知道有苦難，知道有苦難，係𠊎知道單儕裡，佢會扶持𠊎做朋友來共度。𠊎就一隻个朋友，恁專心，佢也毋耶穌个眼睛，愛你𠊎个生命。厥名係耶穌，厥名係耶穌。 耶穌个眼睛，愛你𠊎个生命。 厥名係耶穌，厥名係耶穌，厥名係耶穌。耶穌个眼睛，安慰𠊎个心靈。厥名係耶穌，厥名係耶穌。 耶穌个眼睛，安慰𠊎个心靈。 耶穌个眼睛， 耶穌个眼睛， 安慰𠊎个心靈。耶穌个眼睛， 耶穌个眼睛， 安慰𠊎个心靈。哈利路亞！哦，主耶穌上帝，你係全心个主，感謝你！哈利路亞！哦，主耶穌，主耶穌，哈利路亞！哈利路亞！來，請弟兄姊妹自家好好坐定。哈利路亞！哦，主耶穌上帝，𠊎兜儕恁需要你，𠊎兜儕來尋你，摎𠊎兜儕个心中靈。哦，主耶穌，𠊎兜儕恁愛你，因為你能夠个主，因為你係光个主，你就𠊎兜儕來同在，𠊎兜儕恁感恩。哈利路亞，哈利路亞。 上帝，𠊎真真愛你，係無你，𠊎真真無意思。 哦，上帝， 上帝，𠊎希望你，若話語感動𠊎个心靈。 哦，上帝，上帝， 上帝，𠊎真真愛你， 係無你，𠊎真真無意思。 哦，上帝， 上帝 ，𠊎兜儕希望你，主耶穌。 若話語感動𠊎个心靈。 若話語， 若話語照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路。 來，弟兄姊妹，自家來真真愛講主耶穌，自家愛佢，哈利路亞。 上帝，𠊎真真愛你，係無你，𠊎真真無意思。 哦，上帝， 上帝，𠊎希望你，若話語感動𠊎个心靈。 哦，上帝， 上帝，𠊎真真愛你，耶穌上帝，自家來講分佢聽。 若話語照光𠊎，若个光牽帶𠊎。 耶穌牽帶自家，自家來相信佢，佢能夠个主。 行若个路， 主耶穌， 主耶穌个路， 若个話語， 若話語照光𠊎， 若个光， 若个光牽帶𠊎。𠊎愛跈若个路，跈主耶穌个路， 若話語啊， 照光𠊎，若个光牽帶𠊎。𠊎愛跈若个路，跈主耶穌个路， 跈主耶穌个路，跈主耶穌个路，跈主耶穌个路， 跈主耶穌个路。 哦，主耶穌上帝，𠊎兜儕愛跈若个路，𠊎兜儕相信你，主耶穌上帝，感謝你，主耶穌。牽帶𠊎兜儕跈若个路途。哈利路亞！主耶穌上帝，感謝你，主耶穌上帝，若个愛愛愛分𠊎兜儕。哦，主耶穌上帝，哦，主耶穌上帝，你𠊎兜儕个力量，你𠊎兜儕个靠近。哈利路亞！ 大家起䟘來敬拜佢。哈利路亞，哈利路亞！𠊎兜人來拜你，上帝。𠊎兜一條心來讚美你。𠊎兜有一條心來讚美你。哈利路亞，哈利路亞！哈利路亞！𠊎兜愛近前你，上帝。𠊎兜愛親密个你，上帝。𠊎兜愛永遠在若个裡面裡，來佮你上帝共下。哈利路亞，哈利路亞！感謝你，主耶穌，感謝你，聖靈。哈利路亞，哈利路亞！𠊎兜榮耀你，耶穌。聖靈，𠊎兜恁需要你，恁需要你。哈利路亞！𠊎兜愛永遠佮你親密，𠊎兜永遠愛佮你做一下。哈利路亞！感謝你，聖靈。膏抹𠊎兜儕，恢復𠊎兜儕个心。哈利路亞，哈利路亞，感謝你。一切个榮耀，一切个感恩送分主耶穌。阿們。𠊎相信聖靈有在𠊎兜心中，有在這裡个位所，有在各儕各儕𠊎兜屋下，你有道成𠊎兜儕各儕个屋下，因為你聖靈愛祝福𠊎兜儕，你聖靈愛醫治𠊎兜儕，今當晝無身弱个人得到強壯，身體毋健康得到健康。哦，有麼个生死毋妥當个，主耶穌開路分你，感謝你，主耶穌。𠊎相信，透過這个聚會，主耶穌愛醫治自家，佢愛撫慰自家个心，阿們。佢愛分自家得勝个路。阿們。透過這个聚會，自家得到贏个人。阿們。拍手分主耶穌。聖靈膏抹𠊎攏總，在這裡位所也好，在各儕各儕屋下也好，你膏抹，使到𠊎兜儕一个好好个心來接若个話語，接到若个話，𠊎兜可以照若个話來行，在這世界裡歇到，使到𠊎兜有个問題來講，𠊎照若个話一行來講，上帝開路分𠊎兜儕，膏抹𠊎若僕人傳若个話，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講。阿們！拍手分上帝。哈利路亞！拍手，拍手。吂有坐這時，佮若左手正手講佢行，上帝祝福你。呀，請坐，請坐。呀，自家感恩，感謝分上帝，今當晝自家能夠有道光轉來聚會，自家能夠來敬拜上帝，這都係上帝个恩典最大在自家个生活中。所以啦，有樣个機會呢，自家都愛真真一條心來讚美上帝，來敬拜上帝。透過个機會，莫分佢過忒。但係，自家有機會愛來齊齊來敬拜上帝，自家當然愛照這个第一，照這个政府个條例，照政府个規矩，自家毋好犯到這个規矩。佢講自家每隻愛戴這个masker，都戴，毋好脫masker，戴到鼻孔裡頭呢。自家戴，你堵著人自家愛戴，毋好有解開來，呀。自家愛戴啊，為了各儕各儕，𠊎為你健康，你為𠊎健康呀，各儕各儕自家愛戴，都係自家毋會犯上上帝个條例，毋會犯上這个政府个條例啊。啊，自家都戴毋會苦，正一點鐘个啊，因為自家也熱心也愛心來尋上帝，再苦自家都還愛，毋會講打槍包面，係無呢？係無呢？兄弟姊妹，贊成嗎？贊成啊？啊，做麼个笑个看無麼到呀？OK，自家知今晡日恁樣日子，這个世界都係毋係恁容易个世界，makanya自家需要上帝來帶自家，需要上帝來牽帶自家。人家講，恁多人講，哦，今下一日過日个前面个日子都係恁毋係容易。著，𠊎相信，𠊎相信都係毋係容易。有恁多生死，各樣各樣个生死，會搣自家發驚，會搣自家嚇到，嚇下，嚇下佢會講有麼个生死，根本自家會聽到嚇下講飛機撞下，敢嚇下會嚇到自家，係無呢？啊，係自家个親戚係麼人，有个都會分佢嚇到心肝，係無呢？啊，恁多生死係嚇下會嚇人，呀，makanya自家需要上帝來佮自家同在，需要上帝話語來牽帶自家，需要上帝來分自家个力量，自家正能夠行這个社會，行這个世界。因為自家相信，這个社會就係搣人愁、搣人驚、搣人驚、搣人嚇哦，係無呢？啊，每隻會發驚，但係自家一隻基督徒，自家毋好驚，毋好嚇到，毋好愁，因為自家有能个上帝，佮自家同在，佢有上帝，佮自家共下行，自家毋使驚，分這驚拖到，分這个煩拖到，自家毋好分佢拖落去，自家一下發驚之時，自家愛想，自家愛記得，自家有全能个主，能夠開路分自家行，帶自家去得勝个路。阿們。哈利路亞！因為自家愛相信，自家愛知，自家有上帝，能夠改變一切，毋好个問題，佢改變得到好。有毋強个生事，佢个改變得到強，佢能夠做神蹟。自家人看到無可能，但係對於自家耶穌基督上帝，全下有可能。阿門。Makanya你佮單儕講，𠊎毋好驚。恁難都好，恁苦都好，這世界麼个定搖動也好，這个平安定搖動，這个健康定搖動，這个經濟定搖動，這个安全定搖動，但係自家係在上帝个國家裡底，毋會定搖動。Makanya自家愛親近上帝，包你毋會搖動。單聲儕講哈利路亞！阿門。這單淨上帝自家个希望，除了上帝無希望在世間裡底，單淨佢自家个希望，佢帶自家去永久个得救。阿門。在世間裡，麼个都保自家毋到，除了耶穌基督正能夠幫自家。阿門。故所以，自家愛有麼个樣般人來啊，自家得到上帝个力量，有佢个秘密，𠊎愛講自家知。今到自家開一个福音，在這个1約翰，1 Yohanes 5 ayat 4，1約翰5章第4節佮第5節。今年啊，自家个在這聖堂啊，照自家个牧師講啊，今年都係愛佮上帝親密个年。佮上帝親密个講，上帝个榮耀愛顯出在自家个生活中。故所以自家活著，自家歇到，自家還生在世間裡底，愛親愛佮上帝，愛親密佮上帝，愛近前佮上帝，自家正有能夠行這講恁得人驚个日子，恁苦衷个日子，係自家親密佮上帝，佮上帝共下行，麼个苦衷都好，自家能夠跳過去，因為上帝帶自家去得勝个路。阿門。哈利路亞！啊，自家來開這个福音，開這聖經，1約翰5第4節，佢个翻譯仰講到：Sebab semua yang lahir dari Allah，每隻從上帝裡出世个，mengalahkan dunia，打贏這个世界。Dan inilah kemenangan yang mengalahkan dunia。Dan這都係自家得勝贏這个世界。Iman kita，自家个信心。在世界講，𠊎个信心打贏這世界。阿門。啊，接下來第5節，Siapakah yang mengalahkan dunia？係儕打贏這个世界？Selain daripada dia yang percaya，除了佢相信，相信哪儕？Bahwa Yesus adalah Anak Allah，相信耶穌係上帝个倈子，打贏這个世界，拍手分主耶穌。哇哦！相信耶穌係上帝个倈，打贏這个世界。世界裡有麼个呢？世界裡有痛苦，世界裡有各樣各樣个痛苦，各樣各樣个問題，各樣各樣个病，各樣各樣搣自家驚，各樣各樣搣自家顫个。但係聖經講自家聽，相信耶穌基督係上帝个倈个人，自家个信心打贏這世界一切。阿門。哈利路亞。Termasuk這个病痛，自家打贏；termasuk自家這世界个麼个問題，自家贏。阿門。因為信心，阿門。哈利路亞。啊，信心打贏一切呀。那聖經講个聽，當自家一時承認耶穌基督係自家个救主，佢分自家隻能力打贏這个世界。阿門。因為在自家个心中，佢个聖靈落自家心中裡底，佮自家同在，佢落裡肚歇。Makanya，自家每隻个心愛清淨。阿門。心中裡愛清淨，因為聖靈愛裡肚歇。心中裡，心中肚裡，毋好有苦毒个心，毋好有不壓个心，毋好有仇恨个心，毋好有壓人罵人个心，毋好有做罪个心。因為這心愛清淨，聖靈愛在你心中裡歇，係聖靈在你心中裡歇。𠊎愛講兄弟姊妹聽，世界裡麼个生在發生好，自家有全能个能力，好帶自家去得勝个路，拍手分主耶穌。聖經講自家聽，當時這个耶穌死在十字架之時，一切這个死亡、滅亡，一切个痛苦，一切个病痛，佢講已經結束了。Selesai這个翻譯話講，一切都妥當了，結束了。自家信佢儕，自家得贏，自家tinggal去減，自家tinggal去對戰。耶穌牽帶自家，帶自家一定，自家有能夠，有樣力量，佢个同在自家，makanya自家莫投降，自家莫分這驚著著，自家莫分這煩嚇著，自家相信耶穌全能帶自家去。阿門。哈利路亞！因為自家強壯个信心，能夠改變一切毋好个生事，變成福氣。阿門。病痛，信心能夠改變，得到身體健康。阿門。透過信心，自家有生事無本事理个，自家來到上帝个面前，自家讚美佢，自家敬拜佢，自家禱告，上帝分自家聰明智慧，能夠解決自家个問題。阿門。哈利路亞！強个信心，擔心个信心，毋會搖動个信心，攏總自家得到，都係當自家佮上帝親密時，自家佮上帝共一下，自家就得到強壯个信心，毋會搖動个信心，穩个信心。Makanya自家愛時常、時常、時常，愛多多準備正，搣正有時間來佮上帝親密，來愛有時間來敬拜上帝，愛有時間來讚美上帝，愛有時間來禱告佮上帝。阿門。Makanya自家都有恁樣个愛心，有恁樣熱心，上帝有到若心中，佢有牽帶你，自家別苦个日子，佢能夠分自家歡喜个日子。哈利路亞！佢能夠改變一切。當這時咧，聖經講，在大衛越來越強，佢講，但係大衛會越來越強啦。Sedangkan恁多恁多人愛對戰對佢，連佢家个細伙還愛戰爭佢，愛搶佢个王位啊，各樣各樣个朋友也愛對付佢，但係佢會越來越強，因為佢呢，就係恁係近前佮上帝，恁係搣有時間來親密佮上帝，佢毋識放忒个時間來敬拜上帝，來讚美上帝。𠊎毋知今晡日，七八隻九月日，自家無麼有耳朵，無麼有上聖堂，自家上聖堂在屋下各儕各儕電視个直看，別儕自家下背个看。𠊎毋知你兄弟姊妹个親密佮上帝到哪位位置。單儕人。阿門。單儕人，你單儕樣知，時常還有禱告佮上帝無？時常還有親密佮上帝、讚美上帝無？時常還有榮耀上帝無？哦，有，百遍，𠊎食飯个還有禱告，主耶穌，都係佢食飯，一日三輪。毋夠，大家兄弟姊妹。阿門。大家食飯禱告毋夠，愛準時有時間，最無有兩三個時，啊到半個點鐘，啊到一個點鐘，自家來親密佮上帝，在上帝苦前个腳去問上帝，哦，這世間，恁多這得人驚，得人驚會嚇人个，有這傳染症會嚇人个，有麼个各樣各樣个生事會來到自家面前个，跪前，跪前在上帝个腳脣，問上帝，愛兩班人來行，問上帝，哦，分自家聰明智慧，來對付一切這个問題，來對付一切這个生事。上帝分你聰明智慧，結果你照上帝个來行，佢講在你心中裡底，你照上帝个路來行，一定你得勝个路。Makanya講這個別聽，愛有準備，準正有時間佮上帝親密，你講。阿門。你問這個別有無？你八九月、10月有佮親密無佮上帝啊？哈利路亞！啊，𠊎也毋知你兜有無，你兜儕單儕恁呀，𠊎希望攏總愛有親密佮上帝。Makanya這個大衛，佢乜有恁多生事都好來到佢面前，恁多人愛對戰佢，恁多人愛對付佢，佢个倈愛坐佢个位，但係佢都係選一個時間，時常佢愛決定一個時間來佮上帝親密，來問上帝，愛仰般行，哦，這𠊎倈愛坐𠊎王位，哦，這𠊎交往𠊎朋友，𠊎練出个兵馬也愛𢯭手佢兜愛坐𠊎 會，𠊎愛仰般行去問上帝。結果上帝分佢聰明智慧，佢來對付一切這个王位，毋會分佢搶到永久。結果佢也倒轉王，阿們。哈利路亞，哈利路亞。Makanya，麼个生事來到佢面前，佢就愛知愛近前佮上帝。佢愛時常愛有一渴慕个心對上帝。阿們。因為今當晝，𠊎都係愛講到，自家个信心打贏一切這个世界。阿們。哈利路亞。自家个信心愛打贏這个世界，自家个目力，自家愛正手耶穌个去，自家个時間愛準備正，愛有來佮上帝親密，像這个大衛樣人，恁多生事，千隻二三來，但係佢也準備正有時間來親密佮上帝，來讚美上帝，來敬拜上帝。上帝分佢聰明智慧，上帝開路分佢。阿們。問題可以來，生事可以來，這世界可以嚇自家，各樣各樣个生事，自家毋知毋分明个，可以來到自家面前，因為每隻人還生在世間裡底，閃毋得這兜个問題，閃毋得這兜各樣各樣个痛苦，但係有上帝个人，有耶穌基督个人，聖靈歇在佢心中，有親密佮上帝，聖靈有佢个同在，麼个生事來都好，佢有隻力量好打贏這一切个問題，同意儕拍手分主耶穌。Makanya自家愛知，自家愛有一個強个信心，自家愛想，耶穌都係自家个力量。自家个力量都係從自家个耶穌上帝个來个，毋係從全有个來，毋係從自家聰明智慧个來，毋係從自家个錢財个來，攏總力量都係從上帝个來个。阿們。哈利路亞！這个秘密第一都係自家每隻愛有強个信心。講若隔壁聽，愛有強个信心。呀，因為強个信心，搣自家毋會恁猛投降對於一切个問題。呀，強个信心，搣自家毋會恁猛灰心，毋會恁猛灰心，毋會恁猛冷淡个心。強个信心，毋會動啊動，看到該，該毋得，這毋對，死哦！強个信心毋會恁樣。強个信心，看到有麼个問題，佢講，哦，透過這个生事，𠊎tetap得福。這強个信心，阿們。透過這个生事，上帝允許在𠊎个生活中，上帝有鋪排正最好个福氣分𠊎得。這強个信心。弱个信心看到有生事來个生活中，哦，死哦，忒哦。Makanya愛有強个信心，阿們。強个信心，看能夠得上帝个恢復；強个信心，能夠得到上帝个分自家身體健康；強个信心，能夠得上帝个神蹟。阿們。無強个信心，無恁快得上帝个神蹟。但係毋強个信心，動啊動，看个問題，死哦，忒哦，擔心、愁、煩。Makanya愛有強个信心，哈利路亞！仰般人自家正曉得到強个信心呢？因為自家做隻基督徒，自家个行人去，每日一日過日，就係毋曉跌忒。講到這句話，講到信心个話，毋曉放忒，自家tetap愛有信心，做隻基督徒个人。呀，Ibrani 11第6，希伯來書11章第6恁樣講到：Tanpa iman, tidak mungkin orang berkenan kepada Tuhan。無信心个人，上帝毋合意。Makanya自家有信心，上帝正合意。阿們，哈利路亞！自家仰般人曉有信心呢？頭先講个，愛近前上帝，毋好跌忒近前上帝。毋好講今日自家，哦，無相干有禱告，一日三餐食飯睡目禱告，好了，毋好，愛準備有一個時間，自家愛sediakan正，準備有個時間來讚美上帝，來親密佮上帝，來佮上帝共一下，佢佮你同在。阿們，哈利路亞！啊，這就係搣自家个信心項，自家有親密个上帝來講，自家个信心越來越強，自家个信項，自家个信心，仰般人信項啦，每個這个信心都係從上基督个話語个來，基督个話个來正有搣自家个信心項。阿門。因為羅馬10第17恁樣講到，羅馬10第17恁樣講到。Ya, Roma 10 ayat 17, 10第17, iman timbul dari pendengaran, dan pendengaran oleh firman Kristus. 自家个信心強，自家个信心強，從聽个來。自家个信心曉強，從聽个來。Dan pendengaran oleh firman Kristus，聽係麼个呢？聽基督个話，聽耶穌个話，呀？自家个信心愛多聽基督个話，因為信心從基督裡來。今下𠊎毋知你兄弟姊妹，滿10隻月左右，係過多聽基督个話，係過多聽這聖經講个話，過多講聽這个牧師傳出這基督个話，也係過多聽這社會个話。會過多聽講到，恁多corona，啊，分死忒恁多人，分得恁人驚，該顛倒有病症，啊，有麼个搣自家驚个。也多聽是非，𠊎毋知兄弟姊妹，過多聽麼个。當然自家世間裡歇到，閃毋得，各樣各樣自家聽个。但係𠊎愛講兄弟姊妹聽，耳空可以聽各樣各樣，搣自家驚个，搣自家弱个，搣自家寒个，搣自家顫个。但係一切這驚个，自家莫分佢藏落心中裡底，可以這耳空聽，這耳空出，係講聽基督个話，聽耶穌个話語，這耳空愛聽，這耳空愛聽，愛落心中，愛照出這个話語去行。阿門。係你多聽基督个話，多聽話語，多聽上帝个話，兩眼耳空个聽，藏落心中裡底，自家來照這話語行，自家講出个話，都係話語，都係基督个話，都係祝福人个話，都係搣人強个話。阿門。Makanya講若隔壁聽，毋好多聽這社會个。當然，這社會个話自家毋曉講無聽到，tetap曉聽到，因為自家還生在社會裡歇到。但係自家毋好分佢藏落心中裡底。阿門。人家講个，這鳥可以自家裡底聽啊聽，裡底飛來飛去，自家無能夠推佢走，這就表示這个話，這个毋好个話，自家就能夠聽，自家無本事，毋好講，毋好聽，這tetap還會聽到，這个鳥裡當過裡飛，自家無本事推佢走，但係佢一聽啊，殼裡做到，自家能夠推佢走，麼个意思呢？這毋好个話，得人驚个話，佢毋好分佢藏落心中肚裡底，自家能夠放佢，放走佢這毋好个話，搣自家虛弱个話，搣自家無力量个話，自家放出去，毋好藏在心肝肚裡底。阿門。哈利路亞。講若隔壁个愛過多聽話語。哈利路亞。當然你滿10隻月个時候，恁多聽這得人驚嚇人嚇人个啊，係無呢？啊，𠊎就愛交代兄弟姊妹聽，這得人驚，得人驚嚇人，搣自家弱，搣自家驚，搣自家毋曉前進，這樣个話毋好分你心中裡藏到，分你心中裡藏到，搣自家个屬靈毋曉前進，搣自家屬靈毋曉行，搣自家个信心毋曉強。阿門。到搣自家个信心毋曉強个講，自家个imun，自家力量跌下去，自家个力量真imun毋夠強个講，自家恁該得到病痛。阿門。哈利路亞。Makanya愛多多聽話語，阿門。哈利路亞。愛過多聽話語啊。啊，第二个秘密，仰般人自家曉打贏這个世界。第二个秘密，愛永遠愛近前个上帝，這真係信心愛強啊。你還愛有時常愛近前上帝，毋好離開上帝，因為離開上帝个人，在約翰福音，約翰福音个地講，在約翰福音个講，自家毋曉做麼个。約翰福音15个講，離開上帝个人，自家無能夠做麼个。Makanya自家近前上帝，Yakobus 4第8。雅各書第4章第8節恁樣講到。Yakobus第4第8恁樣講到：Mendekatlah kepada Allah dan Ia akan mendekat kepadamu。近前佮上帝，佢會近前佮你。阿門。Makanya近前佮上帝，佢會近前佮你。會恁遠無上帝？上帝毋會遠，上帝在个遠法呢，了自家禱告恁遠。會知十分近啊，在自家嘴裡啦，在自家心中肚啦，自家講分上帝聽到啦，佮上帝十分近artinya呀，這个意思啊。但係自家愛有一个用功，愛有个勤勤个信心，勤勤來去尋佢，係自家懶尸來尋佢，當然遠。阿門。因為自家懶尸撇忒个，自家勤尋佢來講，包尋得到。因為佢講，mendekatlah kepada Allah，近前佮上帝。你講mendekat kepada Allah，近前佮上帝，當然愛有一个下手咯，愛有个tindakan咯。係無？愛近前佮上帝，樣般人愛曉近前啊？愛揀隻時間个啦，愛準備一个時間个啦，正曉近前佮上帝啦，係無呢？啊，自家都揀隻時間來近前佮佢，來讚美佢，來敬拜佢，來禱告，上帝近近佮你。阿門。哈利路亞。啊，開个歷代志下書，2 Tawarikh 15第2。2 Tawarikh 15第2，歷代志下書。Bilamana kamu mencarinya，係講你尋佢，ia berkenan ditemui olehmu。佢合意分你遇到，佢合意分你遇，係你尋佢，佢合意分你遇，佢愛分你遇。阿門。哈利路亞。啊，過了來講，接下來，tetapi bilamana kamu meninggalkannya，你放忒佢，接下來kamu akan ditinggalkannya。Makanya莫離開上帝，時常愛近前佮上帝，日頭炒飯，日頭煮菜，上帝感謝你，這飯炒到大大好食，上帝祝福。阿門。哈利路亞！日頭炒青菜，哦，有上帝啊，心中牽帶𠊎炒這青菜，這青菜一定毋會炒到忒鹹。阿門。哈利路亞！啊，自家去尋上帝个時間，毋係講標準，就愛一隻，你愛放一隻正正，哦，毋係，你阿會尋佢，佢就有。你阿會佮佢講話，佢就有。哦，係講你愛準備正一隻時間，落間肚撇隻阿會得，一隻放人點點靜靜个時間來尋佢，有夠強。Makanya自家無alasan好講無尋上帝，無alasan好講毋曉近前佮上帝，無alasan講，哎，𠊎做事𠊎毋肯做工。𠊎就係講兄弟姊妹聽，你做緊工，你閒時，你炒緊菜可以尋上帝，可以親密佮佢。你講話佢聽，你求佢，你讚美佢，佢聽。都係你炒緊菜之時，你哈利路亞，哦，上帝感謝你，𠊎愛你，口水莫滴落去。哈？莫忒緊張个口水滴落去，你个屋下人講，哎，你會變恁喊龍相通樣。哈利路亞！啊，近前个上帝个人，佮上帝親密个人，𠊎講你聽，pasti必定自家得到開心，得到快樂，得到安心，自家得到安心，得到快樂。上帝分自家聰明智慧，自家愛樣般人行這个社會，佢帶自家去得勝个路。哈利路亞！拍手分主耶穌。𠊎相信，還有接下來講，自家親密上帝來講，你看啊，自家看个一个聖經啊，Mazmur 118第6。Mazmur 118第6，詩篇記118章第6節，這个聖經樣講到：Tuhan di pihakku，aku tidak takut，係上帝在若這儕，這上帝在若這儕來講，di pihak在該這儕，可以講上帝佮自家同在啊。Aku tidak takut，𠊎毋會驚，係上帝佮自家同在，佮𠊎同在，𠊎毋會驚。上帝佮兄弟姊妹同在，兄弟姊妹毋會驚，阿門。Tuhan adalah penolongku，因為佢自家救主，佢幫助自家。Aku tidak akan takut，自家毋會驚。係講上帝在自家裡儕，上帝佮自家同在，佢救自家，佢幫助自家，自家毋會驚。佢接下个話語講，Apakah yang dapat dilakukan manusia terhadap aku？人別人，人類曉仰般人對付𠊎呢？係講上帝佮𠊎同在時講，上帝幫𠊎裡儕來講，你兜人仰般人能夠對付𠊎？阿門。哈利路亞。所以愛有上帝佮自家共下，自家愛親密佮佢，近前佮佢，佢幫自家裡儕，就係自家愛揀一隻決定个時間，愛有禱告，愛有讚美，愛有讚美上帝，愛有親密佮上帝，決定一隻時間呢，準備一隻時間呢，準備一個時間呢，佮佢來讚美佢，佮佢來親密。𠊎相信自家得到佢个恩典，阿門。也愛揀有一個時間呢，來思想佢个聖經，聖經肚寫个話語，自家愛思想佢。哦，𠊎毋曉讀，哦，可以開聲來聽。像這這倒轉講个道，可以開來聽，在Facebook个，在YouTube个也有。阿門。Makanya自家愛多聽，daripada你聽該个樣是非，daripada你聽這得人驚，得人驚，untuk死个人，untuk係麼个人顛倒病到家，好讓你聽上帝个話語，得到佢个快樂，得到佢个開心，拍手分主耶穌。哈利路亞。第三個秘密來講，仰般人自家曉贏這個世界，自家个心愛全信上帝。阿門。恁多人講𠊎全信，𠊎信，著，無麼个生事發生，每隻都曉仰講。阿門。但有生事來講，一禱告一隻禮拜，上帝無答應。哦，一兩日上帝無答應。這上帝有無？開始擔心了，上帝還有佮𠊎同在無？上帝還有聽𠊎个禱告無？上帝還有佮𠊎近前無？開始心肚裡有問題了，有問了。就係愛看自家个心全信上帝，就係透過有問題正看得準。係無呢？無問題來講，每隻人也講𠊎全信。係無呢？每隻人講𠊎恁強做到這隻船開出海心去，係，該水平平，毋會有浪，毋會大風浪，每隻人曉做。係無呢？做法就有大風大浪，看你都強做。阿門。係無呢？就係仰人話，就係有風浪來，正看你係高裝無，做這个船頭。就係有風浪、生事、問題來到你个生活中，看你个信心高裝無，看你个信心有全信對佢無。阿門。但係透過這个問題風浪來到你个生活中，你能夠看上帝个恩典，能夠看上帝个幫助，信心全信信佢，上帝能夠牽帶你過一切个風浪，一切个問題，你一定得到上帝个福氣，一定帶你去贏个路，毋好投降，毋好驚，毋好轉。哈利路亞！阿門！哈利路亞！愛有全信信心對上帝，全信个心。詩篇記122，112, Mazmur 112 ayat 7. Ia tidak takut kepada kabar celaka. Ia這就大衛，佢毋會驚對於一切這傷害个消息。Hatinya tetap，佢个心正板本本，penuh kepercayaan kepada Tuhan。麼个消息，麼个傷害，麼个發生，佢个心本本全信上帝。𠊎問你兄弟姊妹，在哪裡也好，在屋下也好，有麼个生事，危險个生事，麼个痛苦个生事，來到你个家庭，來到你个生活中，來到你个生理个方面，你會不驚嗎？係會不驚？今當晝這个話語講自家，愛全信上帝，能夠佮你同在。哈利路亞！詩篇記16第8。這个大衛仰講，詩篇記16第8，Mazmur 16 ayat 8。Aku senantiasa memandang kepada Tuhan.𠊎時常𠊎个眼中就係望著个上帝个去，ya，淨就上帝个去。Karena Ia berdiri sebelah kananku，佢企在𠊎个左右片，𠊎毋會搖動。Aku tidak goyah，𠊎毋會搖動對於這世間个問題，𠊎毋會搖動，𠊎毋會不強。對於一切个搣𠊎渴个，對於一切搣𠊎信心弱个，𠊎毋會驚，因為𠊎个眼中全下淨就耶穌基督个去，佢分自家力量，佢佮自家同在，自家得勝。哈利路亞！相信儕講阿們。最重要，自家愛有親密个上帝，上帝有在自家个心中，自家試得到，佢佮自家同在，佢佮自家講話，佢牽帶自家，因為對於上帝个方面，無有講無可能，攏總壞个生事，佢能夠改變，變分自家得福氣。阿們。哈利路亞！Makanya在上帝个方面，自家愛前進，毋好退步。阿們。愛企穩來自家个信心呀，本本愛依靠上帝，毋好依靠自家个聰明，毋好依靠自家个強，毋好依靠自家个財產，毋好全下依靠自家个這交往朋友，攏總自家全下依靠，都愛依靠上帝，因為依靠上帝个人，得到新个力量，像這个蛇，像這个鳥个飛个能力，這个翼飛，這个翼飛到強壯，越來越風越大，佢飛到越高。麼个意思呢？這个風越大，佢飛到越高呢？啊，這个鷹鳥就係強个，自家時常等上帝个人，時常依靠上帝个人，就表示這个鷹鳥樣，越風湧越來，越問題越來，自家越飛越高，因為有上帝佮自家同在。相信儕講，阿們。愛有平个心，愛有安全个心，安全个心，搣自家个身體都舒服，身體都健康。在上帝个方面，上帝能夠保護自家，保佑自家。阿們。這下你一出，自家本本帶等這東西啊，毋好个。阿們。在屋下，各儕各儕个。阿們。哈利路亞。準備正，得上帝个福氣，佮若隔壁講親密佮上帝。啊，𠊎請這兄弟姊妹上來，叫你為提自家个頭，自家企上來，自家來讚美上帝。自家唱一首歌，提升个，自家係跈主耶穌个路个哈，佢个光路哈。哈利路亞，哈利路亞。 上帝，𠊎真真愛你，係無你，𠊎真真無意思。 對啊，上帝，攏總𠊎兜一隻新人，𠊎兜需要你。因為無上帝，𠊎兜都係無意思。𠊎兜个希望，𠊎兜个盼望，全下在上帝个裡。若个話語就在𠊎兜个心中裡底。 上帝，𠊎真真愛你， 係無你，𠊎真真無意思。𠊎兜信任上帝，無你無意思。 上帝，𠊎 希望你，若話語感動𠊎个心靈， 若話語 照光𠊎。在若个話語分𠊎兜光路行，因為這世界，世間這下暗去了，無一條平个路線了，無一隻光个路線了，但係有耶穌來牽帶𠊎兜，𠊎兜得到光路，𠊎兜毋會行錯路，照耶穌个路來行。𠊎兜會跈耶穌个路來行。所以𠊎兜跈耶穌个路來行，𠊎兜需要若个話語。若个話語講，𠊎兜愛得有強个信心。𠊎兜時常愛有近前个上帝，愛有親密个上帝。𠊎兜个心愛全心於上帝。𠊎兜愛時常愛聽話語。𠊎兜就係照這个話語來行，照這个道來行，在這生活中裡面，𠊎相信上帝帶𠊎兜去得勝个路。透過𠊎，也帶光牽帶𠊎。𠊎愛跈若个路，跈主耶穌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 个路，耶穌个路。哈利路亞！拍手分主耶穌，感謝你主耶穌，今當晝，𠊎兜相信，𠊎兜得到若个福氣，𠊎兜得到若个力量，𠊎兜得到強个信心，𠊎兜得到全新你上帝，係𠊎个救主。今當晝，身體有弱个，得到強壯；身體有發病个，當唱在耶穌基督，耶穌基督，身體得健康，一切个病痛，在耶穌个耶和，在耶穌个鞭傷，得到好，在耶穌基督，麼个病都好，身體得健康，生活得上帝開路，工作上帝同在，家庭上帝同在，攏總順順利利。感謝你，主耶穌，感謝你。今當晝這个客家聚會都係到這為止，𠊎相信攏總𠊎這个子女，在這裡也好，在屋下也好，得到這个福氣。攏總𠊎兜愛帶𠊎个奉獻來，在耶穌基督个方面，親像這个奉獻，上帝可以用做這个工作。感謝你，主耶穌。兄弟姊妹，自家擎䟘手來。這个客家聚會都係到這為止，自家來轉，自家來得上帝个平安快樂，充滿落自家个心中。主耶穌愛自家，佢做出分自家看佢愛，佢死，佢復活，使到每隻相信佢得到佢个快樂，得到佢个平安，得到佢个永久个生命。聖靈有佮自家同在，在這世間裡歇到，使到自家過每个問題，過每个苦衷，自家又開心又快樂，佢帶自家去正个路，自家雙手接這个福，自家來享受這个福，自家來做出這个福，分人人朋友較好得。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！哈利路亞！記得你兜後生人該下6點半有聚會，韶早本本9點佮6點有聚會。感謝兄弟姊妹。